ఇదేంటో తెలుసా అండి మీకు? వాట్ ఈస్ దిస్? దిస్ ఇస్ బ్లెండర్, కాఫీ బ్లెండర్. Yeah. See? హాఫ్ స్పూన్ కాఫీ పొడి, Yeah, we know that. 2 స్పూన్ షుగర్, But మీకు ఎగ్జాక్ట్లీ బ్రూ టేస్ట్ వస్తుంది. మనం చాలా మిస్ అవుతాము అదర్ కంట్రీలో బ్రూ టేస్ట్. చాలా స్ట్రాంగ్ ఉంటాయి, బాగుంటాయి, చాలా బాగుంటాయి, కానీ చాలా స్ట్రాంగ్ ఉంటాయి. స్ట్రాంగ్ ఇష్టం లేని వాళ్ళు ఈ బ్లెండర్ తీసుకొని ఇలా చేసుకోండి. చాలా కాఫీ రెడీ.